น้อยสุดได้ดิ เอาใหญ่อีก หม้อ 40 ก็ต้องใหญ่สุด เพราะว่ามันหลายเกิน หม้อเกิน อัน 55 พุ่นน่ะ พอดี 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 เพราะว่าเดี๋ยวมัน 38 หม้อแล้วกินเท่ามันก็ตรวจเอาข้าวเดียวเลย แล้วสิเอาใหญ่กว่าตัวผมออกมาให้ เอาตัวนี้ เอาตัวนี้ นี่ครับ ยังมืดจังหน่อยครับ มืดจังหน่อย ที่มันครับ อันนี้ไม่ได้คั่นเอาครับ เดี๋ยวนะ เปล่า อันนี้ตัวช่วยครับ ตำพริกไทย สวัสดีค่ะ ช่วยครับ แม่ครัว น้ำยานางครับ เอายานางสำเร็จมา แกงหน่อไม้ใส่ผักหวาน คือปอบเมื่อกี้นี่แหละครับ รายงานตัวแล้วว่าเฮ็ดจั่งใด ใส่เห็ดมันได้ไง แม่นมีเห็ด เห็ดขาว เห็ดขาว 2 กิโล กินเบิดวงหมดแล้วเนาะ ประกาศลงเด้อ ผู้ใดเบิ่งพ้อตอนนี้ก็คือเตรียมตัวมาเอาเลยนะครับ แม่งามีดจะบ่มีบ่ โอ้ย ก็จะเอาไปว่าหั่น 4 บาท หัวก็ใส่มาบัดนี้ ถ่ายคลิปแกงหน่อไม้เด้อล่ะ กำลังจะแกงหน่อไม้อยู่ ใส่ผักหวาน ก็เดี๋ยวผมจะเอาไปต้มไก่ก่อน น้องเอาไก่มาให้ นี่ ห้วย คือดีแท้ มาจากบ้านพวกไก่ จากบ้านมา 25 26 30 37 โลครับผม น้องชายเอาไก่มาให้กิน ไอ้ส้มพี่น้องหลังกะสีเพิ่นต้มมา เห็นบ่ มีดอยู่หั่น เด้แม่ จับหั่นมีบ่ มี เอาไปแล้ว บ่ มันมีอีกอยู่บ่ ไปเบิ่งว่าน้ำยานางกินตัวนี้ น้ำมันกินซ้ำไหน ก็จับอีกตัวละ นี่ครับ การแกงหน่อไม้นะครับ ใส่น้ำยานางแล้ว เอาลูกคุณหล่นสาครับ สาครับ เสียดายมันทิ้งเรื่อง ทัพพีอยู่ที่ไหนคุณแม่ ทัพพี โอ้ เห็นแล้วครับ ผมเห็นแล้ว ยังไม่ขึ้นครับ อยากจะถามนะ มาเล่นหน่อยมันกินเบิดแดงหรอแม่ เนี่ยครับ มันอ่านออกพี่ อันนี้ข้าวเบือนะครับ ข้าวเบือกับพริกอีก กลัวมันไม่เผ็ดนะครับ เอาลงเลยเพราะมันเป็นหม้อใหญ่เกินครับ ถุงขยะมาให้อยู่เห็นปะ บักใหญ่เลย เก็บหน้าฮ้านพร้อม ไปอันอ้อมจะภาพคุณนะคะ ก็สิเฮ็ดแบบนี้ก่อนครับ แบบนี้ก่อน ต้มหน่อไม้ทำสิสุกไปไหม ไก่ปะ พ่อวีเฮ็ดกับข้าวเก่งคัก เฮ็ดกับข้าวครับ จ้า กับข้าวครับ น้ำปลาร้าตราวีรพงษ์ใส่เป็นขวดได้นี่ ขวดหนึ่งเลยครับ ใส่ขวดหนึ่งนะครับ ใส่เป็นขวดเลย ครับ เก็บให้มันใส่ คันบ่พอก็ยังซิมเบิ่งแล้ว คันมันรสชาติมันบ่พอ เฮ็ดเองแซ่บเองครับพ่อ ครับ บ่ได้ใส่ชูรสเด้ครับ อันอื่นบ่ได้ใส่ ใส่น้ำปลาร้าอย่างเดียว นี่วิธีแกงหน่อไม้ครับ ตัดเห็ดตัดหยังเรียบร้อย มีเห็ดมีหยังกะเอาข้างปุ๊บ เอาหน่อไม้ต้มสุกๆ ต้มจืดๆ แล้ว เอาไม้เทเบิ่งมันเด้ แล้วก็เอาเห็ดลงใส่พร้อมกัน เห็ดกับหน่อไม้ใส่พร้อมกัน เห็ดหน่อไม้ใส่พร้อมกัน บดบุกบุกบุก แล้วก็ปั่นถิ่มลงปุ๊บ ผักขาน้อยหยอดลงใส่ปุ๊บ จบเลย อันนี้ทอดปลาครับ เอามาแต่บ้าน เป็นไง มาให้สุดยอดครับ ทอดปลา ปลาเสี่ยวมาให้ครับ พระเอกเกรียงไกรมาหา กับพ่อครูเต้ยครับ เฮ็ดมาฝาก หมอนี่หาปลาเก่งตัว นี่ว่าเขากินปลา จะปลาไหมครับ แซ่บๆ เด้อพ่อ แซ่บเบิ่งเด้อ ผมจะซิมก่อน เอาพ่อกินเด้อ แกงหน่อไม้ ครับ แซ่บนะครับ แซ่บๆ แซ่บแซ่บ คิดน้ำเดี๋ยวนะ เห็นตู้เย็น ลงกลุ่มกันนะครับ ทีมงานเฮานะครับ เบิ่งเด้อครับเด้อ อยู่ในกลุ่มนี่ล่ะ ถ้ากินแกงหน่อไม้เด้อ กับข้าวแม่ครัวก็เฮ็ดต่างหาก นี่เฮ็ดหยัง ผัดพริกหยวกกับซุปมะเขือ ผัดใส่หมูเนาะ ผัดพริกหยวกใส่หมู ต้มเคียงในหมู อ๋อ ไอ้ว่าเบิ่งย่ากันนะ ย่าเฮ็ดอันเฮ็ดแล้วไป อีปูกำลังแกงเนาะ อันหน่อไม้ใส่เห็ด กินบ่ ไปเบิ่งนำแม่ย่าไป แล้วไป อันนี้ผักหวานครับเนี่ย นางเอกน้อยวนิดาเฮ็ดเรียบร้อยไปแล้ว ตัดอันแก่ๆ ออกไปแล้ว มันสิมีอันหม่องแก่ๆ อยู่ตรงนี้ เยอะมาก ครับ นี่ครับผักหวาน คำเบิ่งหูจักบ่เด้ กำลังแกะเพลงครับนี่ อ่อนๆ มันนี่ล่ะ อ่อนแฮงนี่ อ่อนแฮง อ่อนคัก ของมักเลยครับ ผักหวานมาเด้อครับ อันไหนมันแก่ก็รูดออก เป็นตาแซ่บแต่นอครับ แซ่บครับ เห็นหุงมาเนาะ เนาะ เนี่ยหวานๆ อ่อนๆ ครับ สวย ครับ ผักหวาน รอตอนนี้คือรอหน่อไม้จืดครับ จืดไปแม่ ซิมมันก็น่าจืดไป ล้างก็น่า เดี๋ยวไปลูก จืดแล้วบ่ นี่ครับเห็ด เป็นไรครับ ตาหนายบ่ครับเห็ด เห็ดเหนียวลงพร้อมกันครับ อันนั้นเด้ เนี่ย คันบ่จืดสิว่าเงินคือว่าแล้วเนาะ เออ นี่ครับ นี่ครับ กำลังนิดหน่อย แต่ของเอาไปท่านได้เอามาเด้ เรียกไง เออ ท่านได้มีผู้ใดถือมีดมา ได้หน่อไม้มาใส่กระถิ่นบึ๊บลงนี่เลยครับ แสดงว่าซุมหนึ่งบ่ตัดขานี่เขาเสียดายมัน คันแม่นแม่เนี่ยตัดขาบ่ได้ เราตัดขา หลายแฮงบ่ได้เก็บ นี่ราคา หลายหลาย กินน้ำกับท่าน ไข่หรือบ่ไข่มา ไข่อยู่ มีอยู่สามถาด มัน ก็จังว่า ลืมเอา ข่อย เออ เอาซะ แบ่งเอาซะ เออ แบ่งเอา แบ่งเอาโลด ไม่กินกับสดๆ สด ๆ เออ แบ่งเอา ตากินกับยายตอนนี้ ครับ ไก่ทอดปลาครับนี่ แซ่บ โอเค มันก็ดี คนนี้ทอด คนนี้กับปลาแซ่บ ปลาคนตัวนี้ครับ นี่น้ำมันครับ น้ำมันต้ม เออ ยังหืนอยู่ แสดงว่าทุกคนแหลกไปไหน ใส่ไหม มันยังงึนอยู่เลย โอ้ ต้มไม่ต้องใส่ชูรส อ่ะ ซอ แกงหน่อไม้ใส่ผักหวานนะมื้อนี้ มันสิได้กับข้าวแลงนี่ล่ะ หลายโพด บักหลายหนึ่งตัวนี้ ลงทุน 1,000 กว่าบาท ยอด มีคนเบิ่งบ่นี่นี่ 200 กว่าคน ครับ วิธีแกงหน่อไม้ แล้วเห็ด เฮาต้องมีข้าวเบือ ตำพริก ตำข้าวเบือ ยำย่านาง แล้วก็เครื่องลงใส่ข้าว บดปุ๊บปุ๊บปุ๊บ เดี๋ยวก็ลองตักเอาใส่ตู้ใส่ บ่ใส่ก็ได้ น้ำต้มหน่อไม้ แม่ยายหันว่าเป็นตาแซ่บ ขอแสดงความเสียใจด้วยนะ ขอแสดงความเสียใจด้วยนะ คุณแม่ยายหัน เอาน้ำซอสใส่แล้ว ต้มหน่อไม้ครับ หน่อไม้มาจากบ้าน อันนี้น้ำยานางครับ ก้อยใส่เห็ดเรียบร้อย นี่ผักหวานครับ นี่ผักหวานนะครับ นี่ทอดปลานะครับ ทอดปลาเสี่ยวเอามาให้นะ เนี่ย มันมีถ้วยใส่นะ จานใส่ซะนะ ทอดปลา กินข้าวยามมื้อแลงมาเด้อ กินข้าวแลงนำกันเด้อ นี่ผักหวานครับ อีกแป๊บครับ อีกแป๊บ ต้มหน่อไม้ครับ บรรยากาศนะครับ ตอนนี้นี่บรรยากาศหลังเวที หลังเวทีหมอลำนะครับ อันนี้ครัว ครัวนางกุ้งนะครับ ครัวประจำวง อันนี้ครัวขายครับ บ่แม่นครัวฟรี ครัวฟรีเฮาสิอยู่นี่เนาะ ครัวฟรีจะมีเวลาหยุดนะครับ มีเวลาหยุดทำ 3 ทุ่มตรงใช่ไหม เวลาหยุดทำ 3 ทุ่มตรงคือหยุดทำ ตื่นเช้ามาแล้วก็ทำต่อนะครับ เนี่ยครับ วิธีขั้นตอน ต้มน้ำจืด ต้มให้จืดเลยครับ ต้มหน่อไม้ครับ อาการก็จะเป็นไข้ครับ ต้มหน่อไม้ครับ มื้อนี้เฮ็ดกับข้าวแลงครับ หลังเวทีมื้อนี้ โดนๆเฮ็ดเทื่อ ไปนั่งเฮ็ดเพราะว่าหน่อไม้มันเกิด แจกคนก็เมื่อยแจกแล้ว ใส่ถุงพลาสติกก็ได้ไหม ถุงพลาสติกเมื่อกี้อยู่นี่ไปใส่ฮะ เพราะว่ามันมีจานอยู่ข้างบน เป็นตาแซ่บบ่ เนี่ยครับ ตัวช่วยครับ อันนี้นะครับ อยู่ในครัวตัวช่วย ครับ